สวัสดีครับ อีสานบ้านฉันครับ สวัสดีค่ะ มื้อนี้ก็มาพ้อกับพ่อปามี่กับแม่ปามี่ในวันที่ 2 กุมภา 2566 เนาะจ้ะ มื้อนี้พาเลาะหาเบิ่งเห็ดกับผักคอนแคนเนาะพ่อปามี่เนาะ ครับผม ขึ้นมาก็พ้อแล้วจ้ะพี่น้อง งามจ่อย นี่ เลาะไปนำกันเลยเนาะ แม่นจ้ะ กับผักคอนแคนครับ พ้อเห็ดก็เก็บเห็ด พ้อผักก็เก็บผักครับ แม่นจ้ะพี่น้อง ลุ้นนำแม่ปามี่เด้อจ้า มื้อนี้สิได้สิหมานส่ำใดจ้า อู้ เห็ดก็งามแฮง ดอกหนาๆ เลยจ้ะ อุ้ย งามงาม ได้แต่พอแกงก็สุดยอดเลยเนาะแม่ปามี่ แม่นจ้า ช่วงนี้ บ่คิดว่าเพิ่นสิออกเด้อจ้ะ หลักๆ ก็ขึ้นมาเบิ่งผักคอนแคนเนาะพ่อปามี่เนาะ ครับ ได้ขึ้นมาแล้วก็เลาะเบิ่งคือกันเนาะ จ้า อุ้ย สุดยอดเลย หมดก็มี อุ้ย ขาดเลยพ่อปามี่ ดึงแฮงปูดปะจ๊ะ อ่อนๆ เลยจ้ะ อุ้ย เอ้า เห็ดบดก็ออกอ่ะ บ่เก็บเพิ่นก็สิแห้งเนาะแม่ปามี่เนาะ จ้ะ เก็บออกก่อน คือกำลังออกบ่ กำลังออกบ่พี่น้อง ดอกน้อยก็มีอยู่เด้อ นี่กำลังแทงก็มีนี่ ตุ่มน้อยๆ ก็ยังเนาะ จ้า เอ้า ทรงคือสิได้แกงอยู่เนาะพ่อปามี่เนาะ ครับ คะแนนนี่สิได้แกงอยู่จ้าพี่น้อง อุ้ย ดอกงามซ้ ำ แต่ออกบ่หลายเนาะ จ้า ใส่ก้านใดเนาะ จ้า ส่ำนี้เนาะ จั่งพอดีเนาะ แม่นจ้ะพี่น้อง คันได้ส่ำนี้พอดีเลยจ้ะ มันก็สิคล้ายๆ หน่อไม้ฝรั่งเนาะ เอ้า ได้ละ หัก น้อยๆ ก็หัก กำลังงามๆ เลยจ้ะพี่น้อง เลาะหาผักคอนแคน พ้อเห็ดก็เก็บเห็ด แวะเบิ่งไปเรื่อยเนาะ จ้า บ่ได้เลาะเบิดทุกขอนเนาะแม่ปามี่เนาะ แม่นจ้ะ ขอนเพิ่นแห้งก็มีครับ แดดๆ เลยเนาะ จ้า อู้ย ยังน้อยๆ ก็มีเด้อนี่ ได้เก็บอีกอยู่ดอก ถ้าขึ้นมาเนาะ ครับ พอดีเลยจ้ะพี่น้อง ตัวนี้ปะไว้บ่ อู้ กำลังเนาะ เอาไว้เนาะ จ้า เอาไว้ แถวนี้มีแต่กกเนาะแม่ปามี่ แม่นจ้ะ มีแต่ป่าเลยค่ะ บ่มีดอก ครับ อยู่สูงๆ ครับ เดี๋ยวแม่ปามี่โกงลงมา งามแฮง งามแฮง เดี๋ยวไปเบิ่งไกลๆ ครับ โอ้ย ส่ำนี้เนาะ จั่งพอเก็บเนาะแม่ปามี่เนาะ แม่นจ้ะพี่น้อง คันใดจั่งสิผ่าน นี่ อันอีกยอดหนึ่งเนาะ จ้า ไกลๆ ครับ บรรยากาศครับ มีแต่กกครับ มามื้อนี้ บ่ค่อยมียอดเลยครับ ลงมือเลยเนาะแม่ปามี่เนาะ แม่นจ้ะพี่น้อง มาเด้อจ้า เก็บเห็ดนำแม่ปามี่จ้า บานนี้ ดอกงามๆ เลย เอ้ย ได้แกงอยู่ดอกคันแนวนี้ มึงตีล่ะพี่น้อง ปูน งามแฮงจ้า แต่ออกบ่หลายเนาะ มอง จ้า ละหน่อย เลาะจนว่า แต่ขอนนี่แหละครับ หลายเลยครับ แม่นจ้ะ ขอนนี่สิหลายกว่าหมู่ เนี่ย เอา ก็มี จังซี่ล่ะ ขอนมัน ขอนบักใหญ่หนึ่ง อันออกหน่อยๆ เพิ่นสิเก็บสิย่อมๆ แน่แหละครับ เออ จะธรรมดาแล้วเนาะ อุ้ย งามแฮงพี่น้อง เดี๋ยวที่แต่ออกบ่หลายเนาะ จ้า เห็ดยามนี้ออกส่ำนี้ถือว่าสุดยอดแล้วล่ะจ้า คันเต็มค้อนนี่ บ้า สุดยอดเลยจ้า เบิ่งจ้า ดอกเห็ดพี่น้อง คือสิได้แกงอยู่ดอกเนาะแม่ป้ามี แม่นจ้า ได้แกงอยู่จ้า ใส่ได้อยู่บ่แม่ป้ามี เอาเลย เพราะว่าเฮามีหมู่มันอยู่ ไปเบิ่งเห็ดเนาะ จ้า เห็นเห็ดแล้วครับ เพิ่นออกห่างกันเนาะ อุ้ย หมุดจนตอมจ้ะพี่น้อง แต่ก็อ่อนเด้นี่จ้ะ เห็ดแกง ดอกเห็ดเนาะ อุ้ย คักแฮงพี่น้อง อ่อนเด้อจ้ะนี่ พอดีแกงเนาะ อ่ะ ดอกน้อยเพิ่นนะ อ่อนบ่นี่ อ่อนจ้า อู้ คือดึงยากจ้ะ อ่อนอยู่ ค้อนเดียวกันนี่แหละเนาะ แม่นจ้ะ หักออกยายๆ กันเนาะ มื้อนี้ได้ยินเสียงไก่ขัน จ้ะ มื้อนี้เฮาได้แกงเห็ดแล้วล่ะจ้ะพี่น้อง เอ้ย งามคัก แกงใส่ผักขอนแก่นเลยเนาะ แม่นจ้ะ พอดีกันเลย ผักขอนแก่นก็ได้มาหน่อยนึงครับ แม่น บ่ทันออกเนาะ ส่วนมาก แม่นจ้ะ ทางนี้ เอ้ย ดอกหนาๆ เลยจ้ะ ขอนเดียวกันเนาะ แม่นจ้ะ ตัวนี้มุดกินเพิ่นแน่เลย อุ้ย ดอกใหญ่ดอกหนาดีจ้ะพี่น้อง อุ้ย ดอกเห็ดหนาตึดเลย ทั้งลุ่มได้บ่แม่ป้ามี ได้ สวยๆ เลยครับ ออกจากเห็ดมาก็เก็บไปเรื่อยๆ เนาะแม่ป้ามี แม่นจ้ะ แต่ว่าให้ออกทั่วก็บ่ออกครับ ส่ำนี้พอดีแซ่บครับ พอดีเลยจ้ะพี่น้อง ส่ำนี้ อุ้ย งามแฮงตัวนี้พี่น้อง อุ้ย พุ้นพุ้นพ่อป้ามี อุ้ย ต้นเดียวกันเลยค่ะ คนละงา รุ่นเดียวกันเลยเนาะ ยอดก็ได้ นี่ ใส่แล้วเบิ่งไกลๆ ก่อน อ้าว เด็ดเลย พอดีเลยจ้า ส่ำนี้ ลุยเลยเนาะแม่ป้ามี แม่นจ้า ตื่มหมู่ครับ บ่ทันใหญ่แฮง แต่ว่าขาเนาะ อุ้ย เบิ่งแน่พี่น้อง ขาเป็นขาเลย เก็บไล่ไปเรื่อยๆ นี่ครับ เบิ่งติล่ะพุ้น เห็ดหนาวว่างหันนี่ละ อากาศหนาวๆ ว่างหันนี่ อุ้ย ดอกนี่ คันแม่นบานเนาะ ครับ หรือว่าเพิ่นใหญ่เต็มที่ แต่ว่าส่ำนี้พอดี ละลายในปากแล้วจ้าพี่น้อง เอาเลยครับ แกงใส่กันกับดอกขอนแคนเว้ย เอาท่า ให้น้ำหมู่เนาะ แม่นจ้า ไปตื่มหมู่ครับ เอ้ย งามๆ ติดแต่บ่หลายเนาะ ดอกสุดท้ายที่แม่ป้ามี บุ้ย โพด เบิ่งเลยพี่น้อง ขา ไปลุ้นต่อครับ ตัวนี้งามคัก อ่ะ คันใดใส่นี่เบิดเนาะ เพราะว่ามันก็ออกบ่เบิดสิโตนเนาะ พ่อป้ามีเนาะ ครับ ตัวนี้เริ่มออกเสาะแล้วเนาะ ครับ กกน้อยก็ยอดน้อยเนาะ จ้า ตัวนี้เป็นเบิดสุงาเนาะ แม่นจ้า ต้นเดียวเนาะ ครับ เป็นเบิดทั้งสี่งาเลย โอ้ย คันได้จังสี่ทุกต้นพี่น้องเอ้ย บ่มีตา ใส่ ใส่แล้วเลย แม่ป้ามี โอเค สวยๆ เลยเนาะ ยอดนี้เนาะ แม่นจ้า ยอดนี้เนาะ ยอดเดียวมันแม่นหน่อไม้ฝรั่ง งามคักจ้า เป็นที่แข็งๆ ทีนี้ตัว สวยๆ เลยเนาะ จ้า อู้ ครับ คักหลายครับ คักคัก คันได้จังสีนี้เนาะ ครับผม มีแต่หลุนพอดีเนาะแถวนี้เนาะ จ้า ตัวนี้โกงลงมาครับ คันได้ใส่นี่เบิดเนาะ ใส่งามๆเลยจ้า จุ่มเดียวเลยเนาะแถวนี้เนาะ ครับผม บางต้นก็ออกทุกง่าเนาะ ครับ ตัวนี้ปะไว้เนาะแม่ป้ามีเนาะ จ้า ยังน้อยอยู่จ้า เห็นหน้าคนเก็บเลย คันพ้อก็ม่วน แก้วเนาะแบบนี้เนาะ แม่นจ้า ดอกงามๆเลย หากออกบ่หลายเนาะ งามเนาะตัวนี้ มันกองลงมาเป็นจั่งใด๋แม่ป้ามี ต้นนี้เป็นเบิดซุง่าเลย เข้าไปเบิ่งใกล้ๆครับ เอาเลยซ้ำนี่ มีหมู่เนาะ จ้า ต้นเก่าแล้วเนาะ จ้า เอาเลยเนาะ เอาเลยจ้า ตัวนี้เป็นเบิดซุง่าเลย เดี๋ยวเก็บเดี๋ยวจะเอาให้เบิ่งว่าได้จักดอก สวยเลยตัวนี้ ยอดทวนเพิ่นเนาะ แม่นจ้า ต้นบางหันเนาะ แม่นจ้า คันยาวก็สิได้หลายอยู่จ้า โอเค ไปสรุปยอดเลยเนาะแม่ป้ามีเนาะ จ้า ต้นสุดท้ายแล้วล่ะครับ ครับผม มาสรุปผลงานของเฮามื้อนี้ครับ หมานอยู่จ้า ผักคอนแคนเฮาก็ได้เนาะจ้าเนาะ ต้มใหญ่เติบพุ้นละเนาะ ครับ เริ่มยาว แต่ว่าส่วนใหญ่บ่ทันหลายเนาะแม่ป้ามีเนาะ แม่นจ้า เห็ดก็ได้อยู่ครับ เห็ดก็ได้ มีแต่ดอกงามๆเลยจ้า มีแต่เห็ดอ่อนจ้า เห็ดแกงเด้อจ้า ครับ ผลงานโดยรวมมื้อนี้ครับ จ้า ก็ถือว่าหมานพอแล้วแลงเนาะพ่อป้ามีเนาะ ครับผม จ้า แม่ป้ามีก็ขอบบุญขอบคุณผู้ที่เข้ามารับชมช่องอีสานบ้านฉันเด้อจ้า เป็นกำลังแรงใจให้พ่อป้ามีกับแม่ป้ามีจ้า สำหรับคลิปมื้อนี้ สวัสดีค่ะ สวัสดีครับ พ้อกันคลิปหน้าจ้า เบิ่งผลงานเฮาอีกรอบหนึ่งเนาะ เอ้ย งามๆ ยาวๆเลยครับ พิกัดเฮาก็ภูบ้านดงเม็กเนาะจ้าเนาะ ครับผม